ރަޙުމާ ކުލުނާ ލޯބިދީ، ދަރިއަކު ހާނަން ފަސް ނުދީ، ރަޙުމަތެކޭ އެއީ ލިބިދިން އަގުމާތް. ރަޙުމާ ކުލުނާ ލޯބިދީ. ރަމްޒު ލޯބީގެ ވާ މަންމަޔާ ބައްޕަޔާ ބައްޕަޔާ. ރަމްޒު ލޯބީގެ ވާ މަންމަޔާ ބައްޕަޔާ، ޙަމްދުކޮށް ޝުކުރުކޮށް ޙައްޤުދީ ދަރިފުޅާ ދަރިފުޅާ. ނިޔަނެތި ހަދިޔާ ޤުދުރަތުގެ ނަޔާ، ދުރުކޮށް ނުމެލާ ވަގުތުދީ، ރަޙުމަތެކޭ. އަހަ. އޭ، ހާދަ އަޅި ބުރުވާލާ ކޯޗެއް ތި ހަދަނީ؟ ގެޔަށް ދިޔައިރު ގޭ ދޮންނަމަށިން ހަލާކު. އޭ، އަބަދުވެސް ނާޒިމް ވާވަރޭ. ދަރިންނާ އަނބިމީހާ ކަންތައްތައް ނުކޮށްދިޔަ ނޫޅެވޭނެއްނު. ނާޒިމް ވަރަށް ނުވޭ ނާޒިމްމެންނަކަށް. ނާޒިމްމެން ތިބެނީ ހަމަ އެ މީހުން އެ ކިޔާ ގޮތަށް ވެފަ ތިބެނީ. އަނބިދަރިންގެ ކަންތައްތައް ނުކޮށްދީ. އަނބިދަރިންނާ އަޅާނުލާ އުޅެންޏާ އެ ދެން ދިރިއުޅުމެއް ނޫނެއްނު. އޭ، ކޮބާ އެއްކަ ޔޫސެއް؟ އެ މާ ކުރިން ބުނެފި. ޗުއްޓީ ދުވަހެއްނު މިއަދު މީ. މާ ކުރިން ބުނެފި އަންހެނުންނާ ކުދިވެރިން ގޮވާ ވަޖޯ ޕިކުނިކުލާ. އަބަދު އުޅޭނެ އެކަހަލަ ގޮތަކަށް ދެން. މުޅި ހަފްތާ އެއްކޮށް އުނގޫފާރު ގޮވަޅަ ފައިސާ ލިބޭ ދުވަހު. ތިޔައީތަ މަ މިބުނާ ވާހަކައަކީ ދެން. ވަޒީފާ އަދާކުރަމުން ލާރި ހޯދަމުން ދެން ދާރި އަންނަ ދެން އެހެން ލިބޭ ޗުއްޓީ ދުވަހު ދެން ހަމަ އަންނަ ގޮތަށް އަނެއްކާ ޕިކުނިކު. ނުވާނެ ކަމެއް ދޯ. އާއިލާއަށްޓަކާ ނޫންހޭ ބުރަ އުފުލަނީ، އުފުލަނީ. އާއިލާއަށްޓަކާ ނޫންހޭ ބުރަ އުފުލަނީ، ދާއިމީ ލާބަޔާ ދިރިއުޅުން ހޯދަނީ، ހޯދަނީ. ދަރިއަކު ގިނަކޮށް، ލައިގެން ބިކަކޮށް، ލިބިދާނެ މޮޅޭ ބުނެލަދީ. ދަރިއަކު ގިނަކޮށް، ލައިގެން ބިކަކޮށް، ލިބިދާނެ މޮޅޭ ބުނެލަދީ. ކާކުތަ ހާދަ ވަރަކަށް ގުޅަނީ؟ އަންހެނުން ކަންތައް ހުންނަ ގޮތެއް ނުދެވޭ. ރަނގަޅު އެބަ ކައޭ މިހާރު އެބަ ރަނގަޅު ވޭ އިނގޭ. ކަނޑާ، ކަނޑާ. އާޅެ ވަރަކުން ކައޭ. މިހާރު ގަދަވެއްޖެ ކައޭ އިނގޭ. ހޭ، ގަދައެއް ނުދެން. އަބަދަކު ކުޅިއަކަސް ނުނެގޭ ނުދެން. ކާލަން ގުޅަ އަނގައެއްލާ ހެން ދެބަ ގުޅަ ހަ ފަހަރަށް. ތި ފޯނު ނަގާބަ. ނަގާނެ. އެ؟ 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 މަޓަ ކިހިނެއް ވީ؟ އެ؟ އެ، ކޮބާ؟ ކިހިނެއް ވީ؟ ލީސާ ކިހިނެކޭ ވީ ދަރިފުޅާ؟ ޝަރީފު، ޑޮކްޓަރ ކައިރި ބުނެބަލަ އެސޮރު ތަންކޮޅެއް އަވަހަށް ރަނގަޅުކޮށްދޭށޭ. ކިހިނެކޭ ވީ؟ މިވަރާ މަޖަލުގެ ތެރޭ އިހުމާލުވެވުމުން ދަރިފުޅާ މުޅި ހަޔާތް ބަރުބާދުވެވި ދިޔުމުގެ އެއީ އެއް ސަބަބަކީ. Now he is stable, okay, his condition is good, and inshallah he will be okay. No need to worry. އަލްޙަމްދުލިއްލާހް. އޭ ނާސް، ކީކޭ؟ ލޮނުބޮއެފައި އިނީމަ މައްސަލަ. އިރުކޮޅެއް އޮބްޒަވޭޝަންގަ ބާއްވާލަ. އަހަރުމެން ދަރިފުޅު ސަލާމަތްވާނެތަ؟ އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ. ވަދެވޭނެ މިހާރު. ކުރިޔާ. އޯ ޝަރީފް، މިހާރު ވިޔަފާރި ކިހިނެއް ދަނީ؟ ވިޔަފާރި ދެން ބައެއް ދުވަސްވަރަކާ މިހާރު މި ކޮވިޑާ ގުޅިގެން ވެސް ކުޑަކޮށް ދަށްވާނެ ދޯ. އަނެއްހެން ދެން މާ ގޯސްކޮށެއް ނޫން އެކަމް. މާލޭ ކޮޅުން އެއްޗިހި ގެނެސް ރޭ ދަތިތަކާ. ބާވަތި ބާޒާރު ކުރަން ދޯ މި އުނދަގޫވަނީ. ލޭފަވެތި ހަންހާރަވެތި ގުޅުމެއްގެ ރަމްޒު ދަރިންނަކީ ވާފަށުން ގުޅިވަންހައެއް ހެދި ބޮޑުވުމަށް އޮތް ސިއްރަކީ. އޭ ތެޔޮ، މި އަތޮޅު ފުޅާކުރާކަށް ނުހުންނަންތަ؟ މިހާރު ނޫނީ މީހުންނަށް ނޭނގުނަ ދެ ދިމާލެއް ޖައްސާ. މީނަ އަހަރެމެން އަންގާނުލޭ އުޅެނީ. އަހަރެމެންނަށް ނާންގާ. އޭ، އަދި ހަކުރު ޕެކެޓެއް ދެންތަ؟ އޮނެ އެހާވަރަށް ހަކުރު ވާން، އެހާ ހަތަރު ޕެކެޓު ޝަގަލެއް. އެ ގިނަ ވަރަކަށް ފޮނި ގަދަވޭ ވާ. އެ ކާކަށް ދާ. މެސެޖް މައްޗަށް ގޮސް އޮންނަ ދޯ. އަދި އުމުރު މައްޗަށް ދާވަރަކަށް ސަލާމަތެއް ނުވޭ މިކަންކަމުން. ބިޒީ ވެސް މީހެކޭ ދޯ. ކާކުތަ ގުޅަނީ؟ އަންހެނުން މި ގުޅަނީ ދެން. އެހާވަރަށް ނުގުޅިޔަކަސް ވާދާނެ. މީހަކަށް އަންނަ ފަސް ފަހަރު އެބަ ގުޅާ. އާ، ކަލޭ. ކަޑައިނު. އަހަރުން ނުކެރޭނު ގުޅާކަށް އަހަރުންނަކަށް. މި ކިތަންމެ އިރަކު މިތާ އިނަސް. އިނގޭ އަހަރުން ދަތިބަލި ގުޅާ. ތިޔަ ނަގާބަލަ ފަހަރެއްގަ މުހިންމު ކަމަކަސް ގުޅާފާނެ. މުހިންމު ކަމެކޭ މި ގޭގަ ހުންނާނެ ހުރިހާ ކަމެއް ކުރެވޭ ދެން. ހުރިހާވަރަކުން އުޅޭ ކަމެއް ދެން. ތިޔަ ނަގާނެ ކަންނޭނގެ. ހަލޯ. އެސޮރު ބަލާލައްޗޭ. އޮފީގައޭ މީނީ. އާ، ދާނެ ދޯ. އާ، އޯކޭ އިނގޭ. ދޭ، އެހެންޏާ އުޅޭއިރު ވަރަށް ފޮނި ކަންނާނެ. ދެން އެހެން ތީ ދޯ. ދެން އެހެން ގުޅިޔަކަސް ދެން ދެވޭނެ ދޯ ދެން. ހަނދާން ހުންނާނެ ބާ މީ ދޭން ދެ ބަޔަށް. ގޭން ގޮސް އެތާ ބައްޓުން މެމްބަރ ބާ. ޔާ ދެން މިއަދު ދިޔަކަސް ރަނގަޅުވާނެ. އެންމެ ދުވަހެއް. ދެން އަބަދަކު އެހެން ނޫޅެން ދެން. ވިޔަފާރި ކުރަމުން ދެން. އެ ދާނެ ކަމެއް ނެތް ދެން. މުޅި ހަރި ސާމާނު ހަރު ވާގޮތަކީ އަންހެނުން ގޭގަ އަސްލު ވަރަށް ބުރަ މަސައްކަތެކޭ ކުރަނީ. އަސްލު ހީވެދާނެ މި އެއްޗިހި ބޭނުންވާވަރަށް ހޯދާދިނުމެއް ނޫނީ. އެކަމަކު އަސްލު ވަރަށް ބުރަ މަސައްކަތެއް ކުރަނީ. އަންހެނުން ވާނެ ކުޑަކުޑަ ކަންތައްތައް ބޯރުކޮށް ދެން ހަމަ ކަންތައް ކޮށްދޭން. އޭރަކަށްނު މި އޭނާ އުފާވާނީ. އެގޮތަށް އުފާކޮށްފައި ހުންނާނެ. ހުރިހާ އެއްޗެއް ހުންނާނެ. ދެން އެހެން ދެން މިހެން މަވެސް ވިޔަފާރި އުޅެމުން ދެން ދަރިން ބަލާ ދަމުން އަންހެނުން ބުނާ ކަންތައް ކުރަމުން ދެން ކިހިނެއް އެކަންކަން އުޅޭނީ؟ ވީކޮށް މީ އަނގަތަޅާލާ ވަގުތުކޮޅެއް ދޯ؟ ނުވާނެ ވަގުތެއް. ހޭދަކޮށްލަން ޖެހޭނު. އާއިލާއަށްޓަކާ ނޫންހޭ ބުރަ އުފުލަނީ، އުފުލަނީ. އާއިލާއަށްޓަކާ ނޫންހޭ ބުރަ އުފުލަނީ، ދާއިމީ ލާބަޔާ ދިރިއުޅުން ހޯދަނީ، ހޯދަނީ. ދަރިއަކު ގިނަކޮށް، ލައިގެން ބިކަކޮށް، ލިބިދާނެ މޮޅޭ ބުނެލަދީ، ރަޙުމަތެކޭ އެއީ. ދަރިން ބަލާނެ އަންހެންވެރިން. ނޫނެއް ނޫނެއް. އަބަދު ކުރާކަށް އަހަރުމެން ތިބޭނެ ދޯ. ދެން ދަރިން ފެންވަރުވާ، ދަރިންނަށް ކާންދީ، ދަރިން ސްކޫލަށް ގެންގޮސް، އެމީހުން ސްކޫލުން ގެނެސް، މި ހުރިހާ ކަމެއް ކިހިނެއް އަހަރު ކުރަން؟ ދަރިފުޅު ހުއްޖާލާ ގެންގޮސްލާ ސްކޫލަށް. ނޫނޭ އަސް. ތީ ރަނގަޅު ވިސްނުމެއް ނޫން އިނގޭ. މިހާރު އަންހެނުން ބުނާ އެކަހަލަ ކަންތައް ކޮށްދޭން ވާނެ. އެއީ އަސްލު އަނބިދަށު ބުނި އިނގޭތޯ. މިހާރު މިސާލަކަށް ގޭތެރޭގަ އަންހެނުންނަށް މަސައްކަތްތަކުގެ އެހީތެރިވުމާ ހަމައެކަނި ގެޔަށް ބޭނުންވާ އެއްޗެއް ހޯދާލުމާ ދިނުމުން، މިސާލަކަށް އަންހެނުންނާ ދަރިންނާއެކު ވަގުތު ހޭދަކުރުމާ، އެމީހުން ބުނާ ކަންތައްތަކުގެ އެހީތެރިވުމާ، އެ ކަންތައްތަކީ ހަމަ އެއްކަލަ އާއިލާ ދެމެހެއްޓެނިވި ގޮތެއްގަ މި ބަދަހިކަމާއެކު ކުރިއަށް ގެންދަން ވަރަށް މުހިންމު ކަންތައް. އެކަންތައްތައް ކުރީމަ ވާނެ ދަރިންނަށް ވެސް އެކަންތައް ފެނި، އެކުދިން ބޮޑުވާއިރު އެކުދިން ވެސް އެކަންތައްތައް ދަސްވެގެން ދާނެ. ބޭނުންވާ އެއްޗެހި ގެން ހޯދާލީމާ އެ ނިމުނީ. މިހާރު ގޭގަ މިސާލަކަށް އަންހެނުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ހަމަ އެއީ އަސްލު އާއިލާ ދެމެހެއްޓެނިވި ގޮތެއްގަ އެއްކަލަ މި ބަދަހިކޮށް ކުރިއަށް ގެންދަން. މިހާރު އަންހެނުންނަށް ގޭގަ ލިބޭ ވަގުތުކޮޅުތައް އެއްކަ އެހީތެރިވެދީ، އެއްޗިހި ގަނެދީ، އެހެން ބުނާ ކަންތައް ކޮށްދީ ވަރަށް އުފާވާނެ. އެ ދަރިން ވެސް އޭތި ބަލައިގަންނަ. ގަންނާކަށް ނުޖެހޭ. އޭގަ ހުންނަ ހުރިހާ އެއްޗެއް. އޭ، ތިއެއް ނޫނޭ. ކޮބާ ދެކެ ރައްޓެ ޔޫސޭ؟ އޭނާ މީހާ ނުފެންނަތާ ދެދުވަހެއް. އޭނާ ވާނީ މިއަދު ރަސްމީ ވެސް ދުވަހެއްނު. އޭނާ ވާނީ މިހާރު އުނގޫފާރުގައެއްނު. އޯ. އޭ، އަންނާނެ ވެރިން އަންނާނެ. އޭ، ގުޅާނެ ހެން ދޭތެރެ މުޅަދާ. ތާ އުރޭ އިނގޭ. އެކަމަކު ތި ބްލޮކް ކޮށްލަން ވެއްޖެ މިހާރު ތި ނަންބަރު ދެން. އޭ، ނަންބަރު. ވަރަށް ގުޅަންޏާ ދެން. މަމެން މިތާ އަހަމަދަށް ގުޅާ، އަހަމަދަށް. އަހަރުން ނުކެރޭނެ ގުޅާކަށް. އެހެން ގުޅާނެ ދޯ. ކޮބާ ދެން ހާދަ ލަހަކުން ތިޔައީ؟ އާ، މިއަދު އެއްވެސް ބެލެނިވެރިޔަކު ބަލާ ނާންނާތީ ޓީޗަރު ބުނީ މަޑުކޮށްލާށޭ. އެހެންވެގެން މަޑުކޮށްލީ. އެހެންތަ؟ މަންމަ ވެސް ނުދިޔަ ދޯ ބަލައި؟ އައްބާ. އެކަމަކު އާލިޝާ، އެސޮރު އެކަންޏެއްނު ސްކޫލުން އައީ. ޝަރީފް ކޮފީ ގެންދަން ގުޅާފަ ބުނީމަ އެސޮރު ބަލާ ދާން ވާނެ. މަ މިއުޅެނީ ބިޒިނަސް ކަމެއްގަ، ބިޒިނަސް ކަންތައް އުޅެމުން މިކަން ކުރަމުން ކިހިނެއް އެކަން ވާނެ؟ މަ މިކަން ކުރާތީއެއްނު ލިޔުސާނަށް ތިހެން ޑްރާމާ ބަލަދީން ދެފައި ދަމާ ތި ތިބެވެނީ. އަހަރެން ވަރަށް ބަލާހިތްވާ ޑްރާމާއެއް އަންނާތީ ތިޔައީ މިކަން ގޯސްވާ ކަމަކީ. ކަންކަމަށް ގޮސް ހުސްވުމުން ލޯތްބާއި ކުލުނާ ނުލިބިގެން އިންތިހާ ހިތްދަތިކަމޭ ދަރިޔާގެ ވާ އިހުސާސަކީ. މިސްކިތުން ފޭބިތަނާ މިސޮރު ގެއްލިގެން އުޅޭ ވާހަކަ ހަބަރު ލިބިގެން އަސްލު މިއައީ. މިހާރު ކިހިނެއް ދަރިފުޅުގެ ހާލު؟ މިހާރު އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު. ދެން ﷲ އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ދާނީ ރަނގަޅަށް. މިހާރު އެއްޗެއް ކައިފިންތަ؟ އަދި އެއްޗެއް ނުކަން. ލިޔުސާ ގެޔަށް ދިޔާމަ އޭނަ އައިމަ އެއްޗެއް ކެވޭނީ. އޭނަ އައިމަ ދެން އެއްޗެއް ކާލަން ދެވޭނީ. އާ ދޯ. އަހަ، މިއަށް ވެއްޔެއްނު ލިޔުޝާ ވެސް. ކޮބާ އެއްޗެއް ކައިފިންތަ މިހާރު؟ ނޫނޭ، އަހަރެން ނުކަން. ބަނޑުހައި ނުވާތީވެ މިއައީ. ޝަރީފް ދާންވީނު ގެޔަށް ގޮސް ކައިގެން އަންނަން. ނޫނޭ، މިއަދު ދާންވާނެ އަހަރެމެން ގެޔަށް. މިހާރު މިތާ މަޑުކޮށްގެން މި ހުންނަނީ ޝަރީފް ގޮވައިގެން ކާން ދާން. ދެން ގޮއްސަ އަންނަމުން ކާއެއްޗެއް ހަމަ ގެނެވިދާނެ. އާ، ދެން ދާނެ ދޯ؟ އާ، އަވަހަށް ދޭ. އެ މާ ގޮއްސި. އާ، އެންމެ ރަނގަޅު. އާ، ދެން ދާނީ އިނގޭ. މި ކަމެއް ޖެހިއްޖެއްޔާ ގުޅާލަ އިނގޭ. ފޯނު ހިފައިގެން މިދަނީ. އެންމެ މަތިވެރި ތަރުބަވީ ހުރިހާ މަކާރިމް ޚުލްޤުގަ ކޮންމެ ދަރިޔަކު ބޮޑުކުރުން ނޫންތޯ ޙަޔާ. މިހާރު އިރާދަކުރެއްވީތީ ރަނގަޅު. ވަނިވިހާ ގިނަ ފާފަތައް ފުހެވޭ ކަމެއް ކަމުގަ ވަނީ، ދުނިޔެއަށް ދޫކޮށްފަދާ ޞާލިޙު ދަރިންގެ ދުޢާއަކީ. ކިހިނެއް ވެގެންތަ މި ގެނބައިގެން މިއުޅެނީ؟ އެ މަރަކަށް ވެސް ނޭނގެ. އެ ސޮރު އެކަނި ދިޔައީ ދެން. މަރަކަށް ވެސް ނޭނގެ. ހޮޓަލުގަ އިންދާ މީހަކު ގުޅާލާފަ ބުނީމަ މި ދިޔައީ. ބަތާ، ސްޕެގެޓީއާ ދެން ވަރަށް މީރު. ހުރިހާ އެއްޗަކުން ރަހަ ބަލާލާނެ ދޯ؟ އެ އާތު. ލިއުޝާ ވާނެ ހޮސްޕިޓަލުގަ. އެހެންމަ ޝަރީފް ދާއިރުގަ ވާނެ ލިއުޝާ ކާއެއްޗެއް ދޭން. އެހެންމަ ތައްޔާރު ކޮށްލާ ދިނުމަ ކުރީގަ. ހިނގާ ދެން އެހެން ކާން. ކާލުންތަ؟ ކުރިއަށް ދާން. އެހެން ނުވާނެ. އިސް މި ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަމަ ހުރިހާ އެންމެ އެއްކޮންތަ މިހެން ކާ ހަދަނީ؟ މި ހަމަ ކޮންމެ ވީކެންޑެއް ވެސް ހަމަ މިގޮތަށް އޮންނާނެ. ދެން މިއަދު މި ހުކުރު ދުވަސްވީމަ އަދި ވަކިން ހާއްސަވާނެ. އެކަމަކު މިހެން ދެން ރަށުން ބޭރު އުޅެފަ މި އާދެވެނީ ހަފްތާ ބަންދަށް. އަންނައިރުގަ ބަލަން ހަމަ މި ކާގަޑި އެކަންޏެއް ނޫން، އެހެން ވަގުތު ވެސް ހަމަ މީހުންނާ ދަރިންނާއެކު ހަމަ ހޭދަކުރެވޭތޯ ބަލަން. އަހަރެން ހިތަށް އަރާ ދެން ބައެއް ފަހަރު ދޯ. އެކަމަކު ވާގޮތަކީ ވިޔަފާރިގެ ތެރޭގަ މި ކިކި މަސައްކަތުގަ އުޅެފަ ދެން އެހެން ވަގުތު ދެވެން ވެސް ނޯސް އޮވޭ. އެހެން އެހާ ބޮޑަށް އެކަމަށް ސަމާލުކަން ވެސް ނުދެވެނީ. އަނެއްކާ އިނދެގެން 15 ވަރަކަށް އަހަރު މި ވީ ލިއުޝާ އިނދެގެން ވެސް. އެކަމަކު އޭނަ ވެސް އެހާ ސަމާލުކަމެއް ނުދޭ. މަރަކަށް ވެސް އެހާ ސަމާލުކަމެއް ނުދެވޭ ދެން. މިއަދު އެބަ އިހްސާސް ކުރެވޭ ހަމަ ވިސްނޭ އެބަ މިކަމުގެ މުހިއްމުކަން، މިކަމުގެ ހުރި އުފާވެރިކަން. އާއިލާ އެއްކޮށް މިހެން އެއްކޮށް އަރާ ކާލާ އެއްޗެހި ހެދީމަ، އެއްބަޔަކު އަނެއްބަޔަކު އޮންނަ އެކުވެރިކަމާ ގާތްކަން ވެސް އިތުރަށް ފުރިހަމަ ވެގެން ދާނެ ކަމަށް އެބަ ފާހަގަ ކުރެވޭ. ކިތަންމެ ބުރަކޮށް އުޅުނަސް އާއިލާއަށް ވާނެ ވަގުތެއް. ހާއްސަކޮށް މި ކާގަޑިއާ އަދި އެހެނިހެން ގަޑިތައް ވެސް ވީވަރަކުން ދަރިންނާ އަންހެނުންނާ އެއްކޮށް ވާނެ ހަމަ ވަގުތު ހޭދަކުރަން. އޭރަށް އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަންތައް ދާނެ ރަނގަޅަށް. އިރާދަކުރެއްވިއްޔާ އަހަރެން ވެސް ކުރިއަށް އޮތްތާނގަ އެގޮތަށް ކަންތައްތައް ކުރިއަށް ގެންދެވޭތޯ ބަލާނަން. އުއްމީދު ކުރަން ކުރިއަށް އޮތްތަނުގަ އަހަރެމެންނަށް ޝަރީފްގެ އާއިލާ ވެސް މިގޮތަށް ފެނިގެން ދާނެ ކަމަށް. ދޯ އައިންތު؟ ފެންނާނެ އިރާދަކުރެއްވިއްޔާ. ލިއުޝާ ވެސް ވަރަށް ވާހަކަ ދައްކާނަން މިކަމަށް. މިކަމުގެ ހުރި ހިތްހަމަޖެހުމާ، މިކަމުގެ ވާހަކަ ދައްކާނަން. ރަހުމާ ކުލުނާ ލޯބިދީ ދަރިޔާ. ކޮބާ ޝަރީފް ވާން މިއަދު ހަވީރު ވަގުތެއް ވެއްޖިއްޔާމު ކޮފީއަކަށް އަރާލަން ދެމީހުން އެއްކޮށް އިނގޭ. ވަގުތު ދެން ހޯދާނެ ދޯ؟ ހަމަ ގުޅާލަން ވާނެ. ގުޅާލާނެ. އެހެންވީމަ އަރަން ވީމަ މަވެސް ފްރީ ވީމަ ގުޅާލާނެ އިނގޭ. ދަރިފުޅާ ޔާނާ، ބޭބެ މަންމަ މިހާރު ތަރިބުރަ ތައްޔާރުކޮށްފިތަ؟ އޭރަކަށްނު ބޭބެ އަވަހަށް ދެވޭނެ، މިހާރު ލަސްވެފަ ކަންނޭނގެ އިނީވެސް. އެކޮޅުން ލިއުޝާ އިންނާނެ ގެޔަށް ދާން ވެފަ ކަންނޭނގެ. ހަނދާންކޮށް ގުޅާލައްޗޭ. ގުޅާލާނަން. އެކަމަކު، މިއަދު އަހަރެންނަށް ވަރަށް ބޮޑަށް ވިސްނިއްޖެ އިނގޭ. މި އާއިލާއެއްކޮށް ވަގުތު ހޭދަކުރުމުގެ މުހިއްމުކަން. އެހެންވީމަ ޔޫސުފްމެން އާއިލާ މި އަންނަ ހަފްތާގަ ހުކުރު ދުވަހު ވާނީ އަހަރެމެން ގެޔަށް ކާން. ލިއުޝާ ވާހަކަ ދައްކާނަން. އެހެންވީމަ ރަނގަޅަށް ހަމަ ދެ އާއިލާ އެއްކޮށް ގޭގަ ކާގޮތަށް ހަދާނެ. ތިޔަ ހަމަ ވަރަށް އުފާވެއްޖެ ތި ދައުވަތު އައިމަ. އެހެންވީމަ އަހަރެމެން އިރާދަކުރެއްވިއްޔާ ދާނަން. ކުރިއަށް އޮތްތާ އިރާދަކުރެއްވިއްޔާ ހަމަ ވިސްނާނަން މިކަމާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ކޮއްކި ދާނީ އިނގޭ. އޭ، ކޮފީއަށް ގުޅަން ހަނދާން ބަހައްޓައްޗޭ. މިހިރީ ޔޫސުފްމެން ގެނަ ކާއެއްޗެހި. ވަރަށް މީރު އެގޭގަ ކާން ހަދާފަ ހުރި. އެހެން. ކީކޯ ބުނީ ޑޮކްޓަރު ވެސް؟ ޑޮކްޓަރު ބުނީ މިހާރު ވަރަށް ރަނގަޅޯ. އެހެންތަ؟ އަލްހަމްދުލިއްލާހް. ލިއުޝާ ދެން ދާންވީނު ގެޔަށް ގޮސް ރީތިވެލާ އެއްޗެއް ހަދައިގެން އަންނަން. ނޫނޭ، ޝަރީފް ދޭ އިހަށް. ޝަރީފް އެއްނު ކުރިން ވެސް އިނީ ދޯ، މިހާރު ވަރުބަލިވެފަ ހުންނާނެ. ދެން އަސުރު ނަމާދު ކޮށްލާ އެއްޗެއް ހަދައިގެން ފެންވަރާލާން ޝަރީފް އައިމަ ރަނގަޅުވާނެ. އަހަރެން އިންނާނަމޭ. ޝަރީފް ދޭ ބަލަ. އިނގޭ؟ އޯކޭ. އެހެންވީމަ ކަމެއް ދިމާވެއްޖިއްޔާ ގުޅާތި އިނގޭ. އެހެންވީމަ ދަނީ އިނގޭ. ކޮންމެސް ގުޅައްޗޭ އިނގޭ. ދަރިފުޅާ މުޅި ޙަޔާތް ބަރުބާދުވެވި ދިޔުމުގެ އެއީ އެއް ސަބަބަކީ. ބައްޕާ، އަޅުގަނޑު މިއަދު ކުޅެގެން އަންނަމުން ބައްޕަ އެތާ ރާޒުވާ ކުޅެން އިންދަން ފެނުނީމަ ގޮވާލި. އަޑު ނީވުނީ ކަންނޭނގެ ބައްޕަޔަށް. އަދިވެސް އެއްކަލަ ކުދިންތައް އަޅުގަނޑާ ބެހެނީ ބައްޕާ. އަޅުގަނޑު މިއަދު ކުޅެން ދިޔައިމަ ވެސް ލެއްވި. އެކަންތަކަށް މާބޮޑަށް އަޅާނުލާ އެހެން އުޅޭނެ ކުދިން. މަންމާ، އަދިވެސް އެކުދިން އަޅުގަނޑަށް ބެހޭ. މަންމާ! މަންމާ! ކަންކަމަށް ގޮސް ހުސްވުމުން ލޯތްބާއި ކުލުނާ ނުލިބިގެން އިންތިހާ ހިތްދަތިކަމޭ ދަރިޔާގެ ވާ އިހުސާސަކީ. ކޮބާ ޝަރީފް، މިހާރު ދަރިފުޅުގެ ކަންތައް ކިހިނެއް ވަނީ؟ އޭނަ މިހާރު ރަނގަޅުވެއްޖެތަ؟ ދެން ރަނގަޅުވާނެ. އޭރުގަ ތިގެން ކައިގެން ދިޔައިމަ ބުނި ދެން ބަލާލާފަ ދޫކޮށްލާ ވާހަކަ. އެހެންމަ ހީވަނީ ދެން ދޫކޮށްލާނެހެން ދެން ނެތްތަކެއް. އޭ ހަމްދީ. ލައްބަ. އޭގަ އަދި ވަރަށް ފާޑެއްގެ ހުވަފެނެއް ފެނުނު. މި ފެންނަނީ ދަރިއެއް ކޮންމެސް ކަހަލަ ބޮޑު ކަމެއް ދިމާވެގެން އުޅޭކަށް ކަމެއް ދިމާވަނީ. ދެން މި ކުއްލިއަކަށް ދެން އެ ވާނުވާއެއް ނޭނގޭ ކަހަލަ ގޮތަކަށް ވަރަށް ބިރުވެރި ކަހަލަ ގޮތަކަށް ދިމާވަނީ ހުވަފެން. ދެން ހަމަ ކުއްލިއަކަށް ސިއްސައިގެން ތެދުވެވުނު ވެސް. ވަރަށް އެހެން ކަހަލަ ހުވަފެނެއް އަސްލު އެ ފެނުނީ. ދެން އަސްލު ވެދާނެ ދޯ މިކަމާ ގުޅިގެން އެ ފެނުނު ހުވަފެނެއް ކަމަށް ވެސް. ހަމްދީ އަސްލު މިކަން މި ހިނގާދިޔާމަ މި ހަމްދީމެން ކުރީ ދުވަހު ދެއްކި ވާހަކަ ދެން އަފްސިޔާ ދެމީހުން، އޭ؟ އަފްސިޔާ ދެމީހުން ކުރީ ދުވަހު ދެއްކި ވާހަކަ އަސްލު މިއަދު މިކަން ހިނގާދިޔަ ގޮތާ މި ޔޫސުފުމެންގޭ މިއަދު ގޮސް ކޭއިރުގަ އެމީހުންގެ އާއިލާ އެއްކޮށް އެމީހުން ހޭދަކުރި ވަގުތާ އެކަންކަން ފެނުނެ، އެކަމުގަ ހިއްސާ ވެވުނީމަ ވަރަށް ބޮޑަށް އިހްސާސް ކުރެވުނު. މި އާއިލާއަށް މި ވަގުތު ދިނުމުގެ މުހިއްމު ކަމާ، ދަރިންގެ ކަންތައްތައް ބެލެހެއްޓުމުގެ މުހިއްމު ކަމާ، މިކަންކަން އަސްލު ވަރަށް ބޮޑަށް ހަމަ އިހުސާސް ކުރެވުނު ދެން. އަސްލު ހަމްދީމެން ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ދެއްކި އިނގޭ. ހަމްދީމެން ދައްކާނެ ގޯސް ވާހަކަ އިރާދަކުރެއްވިޔާ އިނގޭ. ދެން ހަމްދީމެންނަކީ އަބަދުވެސް ދޯ ވަރަށް ބެސްޓްކޮށް ދޯ. އެހެންވީމަ ސީރިއަސް މި ހިޔާލު ކުރަނީ ދެން ހަމަ ކުރިއަށް އޮތްތާނގަ ދެން ހަމަ ވީހާވެސް ބޮޑަކަށް އާއިލާއަށް ވަގުތު ދީ، އާއިލާއެކު ގިނަ ވަގުތުތައް ހަމަ ހޭދަ ކުރެވޭތޯ މި ދެން. ރަނގަޅަށް ފައިސާއަކީ ލިބޭނެ އެއްޗެއްތަ ދޯ؟ އެ ގުޅަނީ. މި ގުޅަނީ ނު. ދޫކޮށްލީ ކަންނޭނގެ. އައްސަލާމު ޢަލައިކުމް. އެހެންތަ؟ މިހާރު ދޫކޮށްލީ، ހަމަ ދެންމެ ދޫކޮށްލީ. އެހެންވީމަ މި ދަނީ އިނގޭ. ކޮބާ؟ ރަނގަޅުވީ މިހާރު. ދޫކޮށްލީ، ޑިސްޗާޖް ކޮށްލީ. އެހެންވީމަ ހަމްދީ ގޮސްލަނީ އިނގޭ. ހަމްދީ ދެން ވަރަށް ރަނގަޅު ދެން އިނގޭ. ހަމްދީމެންގެ އަސްލު ވާހަކަތައް ދެން އަޑުއެހީ މިކަހަލަ ކަންކަން ވީމަ ދެން ވަރަށް. އަދި ވާނެ ކޮފީއެއް ކާލަން އިނގޭ. އިރާދަކުރެއްވިޔާ ކޮފީއަކީ ދެން ބޮވެން ހުންނާނެ ކަން ދޯ. އޯކޭ. ގޮސްލީ އިނގޭ. އެހެންވީމަ ދެން އަހަރެމެން ތިބުމެއް ނެތެއްނު. ހިނގާ ދަމާ. ހިނގާ ދަމާ. ހިނގާ ދަމާ. އެންމެހާ މޮޅު ގޮތެއް ވުން އަދާ ދަރިފުޅާ، ދަރިފުޅާ. އެންމެހާ މޮޅު ގޮތެއް ވުން އަދާ ދަރިފުޅާ، މަންމަމެން ބައްޕަމެން ވަގުތުދީ ކޮއެފުޅާ، ކޮއެފުޅާ. ކޮބާ ލިޔުސާ ނާސިރު ނުގުޅާތަ؟ ނޫނޭ، ގުޅި. ކިހިނެއްވީ؟ ލިޔުސާ ގުޅާފަ ބުނީ ކޮންމެސް ޕްރޮގްރާމެއް މިގަޑީގަ އަންނަ ވާހަކަ. އާ، ބުނީ އަނެއް ފަނާރު ޕްރޮގްރާމް. އެހެންތަ؟ އަށްގަޑި ބައިގަ އަންނަ ވާހަކަ. ކޮބާ މިހާރު އެ އަށްގަޑި ބައިވަނީ؟ މި ކިހިނެއް ވާ ޕްރޮގްރާމެއްކޯ މި؟ ބެލެނިވެރިން ހޭލުންތެރި ކުރުވުމަށް ގެނެސްދޭ ޕްރޮގްރާމެއްކޯ މި. މަހަކު އެއްފަހަރު. އެހެންތަ ވަނީ؟ މިފަހަރަކީ އުނގޫފާރު ސްކޫލަކަށެއްނު. އެހެންތަ؟ އެހެން ވެއްޖިއްޔާ ތީ ބަލަންވާނެ ކޮންމެހެން ދޯ ދަރިފުޅު؟ އައްސަލާމު ޢަލައިކުމް. ފަނާރުގެ ތިންވަނަ ޕްރޮގްރާމަށް މަރުޙަބާ. މިއަދު މައުޟޫޢަކީ އާއިލާއަށް ވަގުތު ދިނުން. ބުރަ ދުވަހެއް ނިމިގެން ދާއިރު، އާއިލާއެކު ހިތްހަމަޖެހޭ ވަގުތުކޮޅެއް ހޭދަކޮށްލެވުނުކަން ވަޒަންކޮށްލުން ކީއްތޯ؟ ބަދަހި އާއިލާއެއް ބިނާކުރުމަށްޓަކާ، ޖަޒްބާތީ ގޮތުންނާ، ޖިސްމާނީ ގޮތުން އަދި މާލީ ގޮތުން ދުޅަހެޔޮ އަފްރާދުންނަށް ވުން ވަރަށް މުހިއްމު. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކުވެސް ވީވަރަކުން އާއިލާއަށް ވަގުތު ދެމާ. އަދި މިހާ ހިސާބުން މި ބަލާލަނީ އާއިލާއެއްކޮށް ވަގުތު ހޭދަކުރުމުގައި ހުރި ގޮންޖެހުންތަކާ ގުޅޭގޮތުން ބައެއް ބެލެނިވެރިންގެ ހިޔާލު. އާއިލާއަށް ވަގުތު ދިނުމުގައި ހުރި ބޮޑު ގޮންޖެހުމެއްގެ ގޮތުގައި އަޅުގަނޑަށް ފާހަގަކުރެވޭ ދިމާވާ ބޮޑެތި އިމްތިހާންތަކުގަ، މިސާލަކަށް ބައްޕަ ނުވަތަ މަންމަ ބަލިއެނދުގަ އޮތުމުގެ ސަބަބުން ހަމައެކަނި އެންމެ ދަރިއަކަށް އެ ޒިންމާ ނަގަން ޖެހުމުގެ ސަބަބުން އޭނަގެ އާއިލާއަށް ވަގުތު ނުދެވުން. އާއިލާއަށް ވަގުތު ދިނުމުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ، މިއަދު ގިނަ ބަޔަކު ސޯޝަލް މީޑިއާގަ ބޭކާރު ގޮތުގަ ވަގުތުތައް ހޭދަކުރުން. އަނެއްކަމަކީ، ކޮފީ މޭޒުތަކުގަ ދުވާލުގެ ގިނަ ވަގުތުތަކެއް ބޭކާރުކޮށްލުން. އަނެއްބަޔަކު، ޕްލޭނެއްގެ ދަށުން ކޮންމެ ދުވަހަކު ގަވާއިދުން މަސްދަތުރުތަކެއްގަ ބޭކާރު ވަގުތުތަކެއް ހޭދަކޮށްލުން. ވަގުތު މެނޭޖްކޮށް އާއިލާއަށް ދޭންޖެހޭ ވަގުތުތައް މިކަހަލަ ބޭކާރު ގޮތެއްގަ ކޮންމެސް ގޭމްތަކެއް ކުޅުމުގަ ނޫނިއްޔާމު ޑްރާމާތަކެއް ބެލުމުގަ ގިނަ ބަޔަކު އެބަ ހޭދަކުރޭ. މިއީ އާއިލާއަށް ދޭންޖެހޭ ވަގުތު ބެލެންސް ކުރުމުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް. އާއިލާއަށް ވަގުތު ދިނުމުގަ ހުރި ގޮންޖެހުމުގެ ގޮތުގަ ފާހަގަ ކުރެވޭ ރަށުން ބޭރުގަ ވަޒީފާ އަދާކުރަން ޖެހުމާ އަދި މަސައްކަތުގެ ގޮތުން ރަށުން ބޭރަށް ދާން ޖެހުން. މި ދެންނެވި ދެ ހާލަތުގަ އަޅުގަނޑުމެން ރަށުން ބޭރުގަ ތިބޭއިރުގަ އާއިލާއަށް ގުޅާލާ ވަގުތު ދިނުމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ބައެއް ގޮންޖެހުންތަކަކީ، އަޅުގަނޑުމެން މަސައްކަތް ރަށުން ބޭރުގަ ކުރަމުން ގޮސް، އެ މަސައްކަތަކަށް ވަގުތު ދިނުމަށްފަހު، އަޅުގަނޑުމެން އާއިލާއަށް ވަގުތު ދިނުމަށް ގުޅާލާއިރު، އެ ވަގުތަކީ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަނބިންނަށް ވާހަކަ ދައްކާލަން އެންމެ އެކަށޭނަ ވަގުތަށް ނުވެ ދާ ހާލަތްތައް އެބަ ދިމާވޭ. މި ދެންނެވި ސަބަބަށްޓަކާ އަޅުގަނޑުމެން ރަށުން ބޭރުގަ ވަޒީފާ އަދާކުރި ކަމުގަ ވިޔަސް އަދި ރަސްމީ އަދި ނުރަސްމީ ދަތުރުތަކުގަ ރަށު އާއިލާޔާ ދުރު ރަށްރަށުގަ ތިބެން ޖެހުމަކީ އާއިލާއަށް ވަގުތު ދިނުމުގަ އަޅުގަނޑުމެން ލިބޭ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އާއިލާ ވަގުތު ދިނުމުގަ ދިމާވެފަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް އާއިލާ ކޮންމެސް އެއްބޭފުޅަކަށް އަބަދުވެސް ހުރިހާ ޒިންމާއެއް ނެގުން. މިސާލަކަށް ދެމަފިރިން ވަކިވެފަވާ އާއިލާތަކުގަ އަބަދުވެސް ޒިންމާ މި ނަގަނީ ކޮންމެސް އެއްބޭފުޅަކު. އާއިލާ މި ވަޒީފާއަށް ދަމުން ދަރީގެ ކަންތައްތައް ބަލަހައްޓަމުން ގޭގެ ހުރިހާ ކަމެއް ކުރަމުން މި ހުރިހާ ކަމެއް ކުރަން ޖެހުމުން އަސްލު އާއިލާއަށް ދޭން ޖެހޭ އެކަށީގެންވާ ގޮތެއްގަ ވަގުތު ނުދެވޭ. މީ ދިމާވެފަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ވަޒީފާގެ މާހައުލުގަ ބުރަކޮށް އުޅެން ޖެހުމަކީ ވެސް އާއިލާއަށް ވަގުތު ދިނުމުގަ ހުރި ވަރަށް ބޮޑު ގޮންޖެހުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މިގޮތުން އަޅުގަނޑުމެން ކުރާ މަސައްކަތަށް ބަލާލާއިރު ވެސް ދުވަހުން ދުވަހަށް ނިންމަންޖެހޭ މަސައްކަތްތައް ނިންމަށްޓަކާ ރަސްމީ ގަޑީގެ އިތުރުން ވަރަށް ގިނަ ވަގުތުތަކެއް އެކަމުގަ ހޭދަކުރަންޖެހޭ. އަދި ހާއްސަ ގޮތެއްގަ ކުޅިވަރު ހަރަކާތްތައް ކުރިއަށްދާ ދުވަސްކޮޅަކީ ވަރަށް ގިނަ މުވައްޒަފުން ރޭގަނޑާ ދުވާލު ބަންދު ދުވަސްތަކުގަ ވެސް ވަޒީފާގެ މަސައްކަތްތައް ކުރަންޖެހޭ ދުވަސްކޮޅެއް. އެހެންކަމުން އެފަދަ ދުވަސްކޮޅު އަޅުމެންނަށް ހަމަ އެއްވެސް ވަގުތެއް ގޭގަ ހޭދަކޮށްލަން ނުވަތަ އާއިލާއެކު ހޭދަކޮށްލަން ވަގުތު ނުވާކަން ފާހަގަކުރެވޭ. އަދި ހަމަ އޭގެ އިތުރުން ރިޕޯޓްތައް ތައްޔާރުކުރާ ދުވަސްވަރަކީ ވެސް އަޅުގަނޑުމެން ވަރަށް ބުރަކޮށް ވަރަށް ގިނަ މުވައްޒަފުން އެކަމުގަ ހޭދަކޮށްގެން އެ މަސައްކަތް ނިންމާލެވޭ ދުވަސްކޮޅެއް. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރެވެނީ މި ވަޒީފާގެ މާހައުލުގަ މި ބުރަވާ ބުރަވުމަކީ ވެސް އާއިލާ ވަގުތު ދިނުމުގަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް ކަމަށް. ބެލެނިވެރިންގެ ހިޔާލުތަކުން ވެސް އެނގި ހާމަވެގެން ދިޔައީ އާއިލާއަށް ވަގުތު ދިނުމުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކަކާ ކުރިމަތިލާން ޖެހޭކަން. ދިރިއުޅުމަކީ ހަނގުރާމައެކޭ ބުނާ ބީދައިން މި ގޮންޖެހުންތަކާ ކުރިމަތިލާ މިކަންކަމުން އަރާގަތުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް އަޅުގަނޑުމެންނާ ހިއްސާކޮށްލަ ދެއްވާނީ ހުޅުދުއްފާރު ސްކޫލްގެ ކައުންސިލަރ އަލްފާޟިލާ އާއިޝަތު ރީޝާ. އައްސަލާމް ޢަލައިކުމް. ތަރުބަވީ ގޮތުން ފުރާ ފުރިހަމަވެފައިވާ އާއިލާއެއް ބިނާކުރުމަށް ދެމަފިރިންގެ ހިއްސާ ނުހަނު މުހިއްމު. ދިރިއުޅުމުގެ ގަދަ ކަނޑަށް ދެމަފިރިން އެކުގަ ކަމަރު ބަނދެގެން ނިކުމެ، ދަތުރުގެ ވަކި ހިސާބަކުން މާލިމީ ހުންގާނުން އަތްދޫކޮށްލުމުން އަންނަ ގަދަ ކޮޅިގަނޑުގަ ދަތުރުގެ މިސްރާބު އޮޅި، ފަރަށް އަރާ އޮޑި ހަލާކުވެގެން މިދަނީ ދެމަފިރިންގެ ގުޅުން ހީނަރުވުމުގެ ސަބަބުން. އެހެންކަމުން މިފަދަ ހިތްދަތި ތަޖުރިބާތަކުން ރައްކާތެރިވުމަށް އެޅެން ހުރި ފިޔަވަޅުތައް ދުރާލާ އެޅުން ނުހަނު މުހިއްމު. އެގޮތުން އާއިލާޔާ ދުރުގަ އަދި ވަޒީފާގަ ބުރަކޮށް އުޅެން ޖެހުނު ކަމުގަ ވިޔަސް، ދުވަހުގެ ކޮންމެސް އެއްވަގުތަކީ އާއިލާޔަށް ހުސްކުރާ ވަގުތަކަށް ހަދަން ޖެހޭ. މަސައްކަތުގެ މާހައުލުގަ ވަގުތު ހޭދަކުރާ ބީދައިން އާއިލާއެކުވެސް ވަގުތު ހޭދަކުރުމަކީ ދުވަހީ ޒިންމާއަކަށް ހަދަން އަޅުގަނޑުމެން އެބަޖެހޭ. ރަށުން ބޭރުގަ ވަޒީފާގަ އުޅެން ޖެހުނު ކަމުގަ ވިޔަސް، އަދި ރަށުގަ ވަޒީފާގަ ބުރަކޮށް އުޅެން ޖެހުނު ކަމުގަ ވިޔަސް، ދެފަރާތުން ވާހަކަ ދައްކައިގެން އާއިލާއެކު ހޭދަކުރާނެ ފަސޭހަ ވަގުތުކޮޅެއް ހޯދަން ޖެހޭ. އާއިލާއަށް ވަގުތު ނުދޭ ކަމުގަ ވާނަމަ، ދަރިންނަށް އާއިލާއަށް ނިސްބަތް ނުވާކަމާ، އެކަނިވެރިކަން އިޙްސާސް ކުރެވި، ބޭރުން އެ ލޯތްބާ އަޅާލުން ހޯދުމަށް ނުކުމެ، ނަތީޖާއަކަށް ވެގެން މިދަނީ ވެވުނު އިހްމާލުން ދަރިންގެ މުސްތަގްބަލް ބަނަވެ، ކުށުގެ ވެއްޓަށް ކުއްޖާ ހުށަހެޅިގެން ދިޔުން. ހަމައެހެންމެ އަމިއްލަ ހިތްހަމަޖެހުމަށްޓަކާ ރައްޓެހިންނާއެކު ކޮފީތަކަށާ މަސްދަތުރުތަކަށް ދިޔުމަކީ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ނުހަނު މުހިއްމު ކަމެއް. ސަބަބަކީ ދަރިންނަށް ރަނގަޅު ތަރުބިޔަތެއް ދިނުމުގަ މައިންބަފައިންނަކީ ވެސް ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ ބަޔަކަށް ވާންޖެހޭތީ. އެހެންނަމަވެސް ހައްދު ފަހަނައަޅާ މިންވަރަށް ރައްޓެހިންނާއެކު ކޮފީތަކަށް ދިޔުމާ، މަސްދަތުރުތަކަށް ދިޔުމާ، އޮންލައިން ގޭމްތައް ކުޅުމާ، ޑްރާމާ ބެލުމާ، ސޯޝަލް މީޑިއާގަ ވަގުތު ހޭދަކުރުމަކީ އާއިލާގެ ގުޅުން ހީނަރުވެގެންދާ ކަމެއް. ހިތްހަމަޖައްސާލުމަށް ކުރާ މިފަދަ ކަންކަމުގަވެސް އާއިލާ ޝާމިލު ކުރުމުން އާއިލީ ގުޅުން ބަދަހިވެ، ޖަޒްބާތީ ގޮތުން ދުޅަހެޔޮކަން އިތުރުވެގެންދާނެ. މީގެ އިތުރުން، ދިރިއުޅުމުގަ ކޮންމެ ގޮތަކަށް ކަންތައް ދިމާވި ކަމުގަ ވިޔަސް، ދަރިންނަށް އަޅާލުމާ، ލޯބި ދިނުމާ، ޒިންމާ ނެގުމުގަ ދެމަފިރިން ވެސް ހަމަހަމަޔަށް ހިއްސާވާންޖެހޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން މިއަދު ފެންނަމުން މިދަނީ ކޮންމެސް އެއްބެލެނިވެރިޔަކު ހުރިހާ ޒިންމާއެއް އެކަނިމާއެކަނި އުފުލާ މަންޒަރު. މިގޮތަށް ކަންކުރަން ޖެހުމުން ޒިންމާ ނަގާ ބެލެނިވެރިޔާއަށް އެންމެ އެކަށީގެންވާ ގޮތުގަ ދަރިންނަށް ވަގުތު ދީ އަޅާލުމަށް ގޮންޖެހުންތަކެއް ކުރިމަތިވޭ. މި ގޮންޖެހުންތަކުން އަރައިގަތުމަށް ދެމަފިރިން ވަކިވި ކަމުގަ ވިޔަސް، ދަރިންގެ ހުރިހާ ޒިންމާއެއް އަދާކުރުމުގަ ދެމަފިރިން ގުޅިގެން މަސައްކަތްކުރުން މުހިއްމު. ސަބަބަކީ، މުސްތަޤްބަލްގެ މައިންބަފައިންނަށް ވާންތިބި މިއަދުގެ ދަރިންގެ ހިތުގަ އާއިލީ ލޯތްބާ ކުލުނު ނެތި އިޙްތިރާމް ކުރުމުގެ މާތް ސިފަ ގެއްލިގެން ދިޔުމަށް މެދުވެރިވެދާނެތީ. ދިރިއުޅުމުގަ ކުރިމަތިވާ ބޮޑެތި އިމްތިހާންތަކުގަ ނަގަންޖެހޭ ޒިންމާ ނެގުމުގަ ވެސް އާއިލާއިން އެއްބާރުލުން ދޭކަމުގަ ވާނަމަ، ބޮޑެތި ކަންތައްތައް ލުއިފަސޭހަވެގެންދޭ. މިސާލަކަށް، ވީޑިއޯގަ ޕޭރެންޓެއް ފާހަގަކޮށްލިހެން، މާމަ ނުވަތަ ކާފަ ބޮޑު ބައްޔެއްގަ އެނދުމަތިވުމުން އާއިލާގެ އެއްކުއްޖަކަށް އެ ޒިންމާ ނުޖައްސާ މުޅި އާއިލާއިން ވާހަކަ ދައްކައިގެން ޒިންމާތައް ހަމަހަމަޔަށް ބަހާލެވިއްޖެ ކަމުގަ ވާނަމަ، އެއްވެސް ކުއްޖަކަށް ބުރައަކަށް ނުވެ، އާއިލީ ގުޅުން ބަދަހިވެ، އެކަމުން ވެސް ހިތްހަމަޖެހުން ލިބޭނެ. މިފަދައިން އަމަލު ކުރެވޭނަމަ، ދަރިންނަށް އާއިލާއިން ދައްކާ ރީތި ނަމޫނާގެ ނަތީޖާއެއްގޮތުން ބަދަހި އާއިލާއަކަށް މަގުފަހި ކުރުވާ. ސްކޫލްގަ ދިމާވާ ސުލޫކީ ބައެއް މައްސަލަތަކުގަ ބެލެނިވެރިންނާ ވާހަކަ ދައްކާލުމުން ކުދިންނާއެކު ގިނަ ވަގުތު ހޭދަކުރުމަށް މީގެ ކުރިން އަޅުގަނޑު ބުނެފާވާނެ. ވަރަށް ގިނަ ބެލެނިވެރިން ފާހަގަކޮށްފާވޭ، ކޮންމެ ދުވަހަކުވެސް ދަރިންނާއެކު ވަރަށް ގިނަ ވަގުތު ހޭދަކުރާ ކަމަށް. އެގޮތުން ގޭގެ މަސައްކަތްތައް ކުރާއިރުވެސް ކުއްޖާ ގާތުގަ ބައިންދައިގެން ކަންކަން ކުރުމަށް އިސްކަންދޭ ވާހަކަ ބުނެ، މުޅިންހެން ދުވަސް ހޭދަކުރަނީ މިކަހަލަ ގޮތަކަށް ދަރިންނާއެކުގައި ބުނެފާވޭ. އެހެންނަމަވެސް، ކުދިންނާއެކު ވަގުތު ހޭދަކުރުމަކީ އެހެން ހުރިހާ ކަމަކުން އެއްކިބާވެ، ހަމައެކަނި ކުއްޖާއަށް ސަމާލުކަން ދިނުން. އަޅުގަނޑުމެންގެ ދަރިންނަކީ ވެސް ކޮންމެ ދުވަހަކު އެތައް އުނދަގޫތަކާ ކުރިމަތި ލާންޖެހޭ ކުދިން. މިވާ އުނދަގޫތައް ހިއްސާކޮށްލާނެ ގާތް ފަރާތެއް އެކުދިން ވެސް ބޭނުންވޭ. މި ގާތް ފަރާތަކީ ބެލެނިވެރިންނަށް ވާން އެބަޖެހޭ. މިފަދައިން އަޅުގަނޑުމެންނަށް ކަންތައް ކުރެވިއްޖެ ނަމަ، ކުދިންނަށް ދިމާވާ އުނދަގޫތަކަށް އަވަސް ހައްލެއް ލިބިގެންދާނެ. ނަފްސާނީ ބަލިމަޑުކަމަށް ކުއްޖާ ހުށަހެޅިގެން ދިޔުމުގެ ފުރުސަތު ވެސް ހަނިވެގެންދާނެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބެލެނިވެރިޔަކީ ވެސް ޕްރޮޑަކްޓިވްކޮށް ދަރިންނާއެކު ވަގުތު ހޭދަކުރާ ފަރާތަކަށް ވާން އެބަޖެހޭ. ޖަޒްބާތީ ގޮތުންނާ، ނަފްސާނީ ގޮތުންނާ، ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ ޝަޚްޞެއް ބިނާކުރުމަށް އާއިލީ ގުޅުން ބަދަހިކުރަން އެބަޖެހޭ. އެހެންކަމުން އާއިލާއަށް އެކަށޭނެ ގޮތުގަ ވަގުތު ދޭ ބަޔަކަށް އަޅުގަނޑުމެން އެންމެން ވެސް ވަމާ. ކޮބާ ލިޔުސާ، މިހާރު މި ނިމުނީތަ މި ޕްރޮގްރާމް؟ އާ، ނިމުނީ އެ ޕްރޮގްރާމް. އެހެންތަ؟ މީ ހާދަ ރަނގަޅު ޕްރޮގްރާމެކޭ ދޯ؟ މި ޕްރޮގްރާމުން އަހަރެމެންނަށް އިނގިގެން ހިނގައްޖެ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ދޯ؟ އަހަރެމެންގެ ދިރިއުޅުމުގަ ދިމާވާ ކަންތައްތަކާ އަދި އަހަރެމެން ދިރިއުޅުމުގަ ވިސްނަންޖެހޭ ބައިވަރު ކަންތައްތަކެއް މި އިނގިގެން ހިނގައްޖެ އަހަރެމެންނަށް ދޯ؟ ނަސީބެއް ނޫން ޑްރާމާ އަންނަ ގަޑި ނޫން ކަން، އެހެންނަމަ ނުބެލުނީހޭ މި ޕްރޮގްރާމް. ތިޔައީ މި މައްސަލަޔަކީ. ތިޔަ ފާޑު ފާޑުގެ ޑްރާމާތަކާ އެއްޗިހި ބެލުން ހުއްޓާލާފަ އަހަރެމެން އެބަޖެހޭ މިފަދަ ކަންތައްތަކަށް، މިކަހަލަ ޕްރޮގްރާމްތަކަށް ވަގުތު ދޭން. މިކަހަލަ ވަގުތުކޮޅެއް މިގޮތަށް ހޭދަކޮށްލީމަ އަހަރެމެންނަށް އެނގިގެން ހިނގައްޖެ ކިހާ މައުލޫމާތެއް. ތި މައުލޫމާތުތައް ލިބުނީމަ އަހަރެމެންނަށް އެނގޭ މި ދިރިއުޅުމުގަ އެކަންކަމުގެ މުހިއްމުކަން ދޯ؟ އެހެންވީމަ އަހަރެމެން މިކަހަލަ ގިނަ ޕްރޮގްރާމްތަކެއް ބަލާ އެއްޗިހި ހަދަން ޖެހޭނެ. އޭރުން އަހަރެމެން ދިރިއުޅުން ރަނގަޅު ގޮތުގަ އާރާސްތު ކުރެވޭނެ. މިއަދުވެސް މިރޭވެސް މިގެނައި ޕްރޮގްރާމްގަ ހާދަ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިއްޖެ ދޯ؟ އާ، އެބަ ވިސްނޭ ދޯ؟ މީ މުހިއްމު ކަންތައްތައް އަހަރެމެން ދިރިއުޅުމަށް ކޮންމެހެނުން ބޭނުންވާ މައުލޫމާތުތަކެއް ހުންނަނީ. މީގެ ފަހުން އަހަރެން ވެސް ޑްރާމާތައް ބެލުން މަދުކުރާނަމޭ. އާ، ހާދަ ރަނގަޅޭ ދޯ ދަރިފުޅު. މަންމަ މާ ގިނައީ ޑްރާމާ ބަލާލި ދޯ؟ الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المبعوث رحمة للعالمين، سيد الأولين والآخرين، نبينا وحبيبنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تعالى: بل الإنسان على نفسه بصيرة ولو ألقى معاذيره. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ވަޑައިގެން ތިބޭ އެންމެހާ ލޮބުވެތި އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު އިޞްލާޙު ކުރާ ޙާލު، އަޅުގަނޑުމެންގެ ޒިންމާ އަދާ ކުރާ ޙާލު، އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތައް ބިނާވެފަ މިވަންނަނީ ބައިވަރު ޢާއިލާތަކެއްގެ މައްޗަށް. އަޅުގަނޑުމެން ރަނގަޅުކޮށްފަ، އަޅުގަނޑުމެންގެ އަނބިންނާ ދަރިން އިޞްލާޙު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެންގެ ޢާއިލާއިން ރަނގަޅު ކުރެވުނީ. ޢާއިލާ ރަނގަޅު ކުރެވިއްޖެ ކަމުގަ މިފަދަ އެތައް ޢާއިލާތަކެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ބިނާވެގެން މިވަންނަނީ. މިން ކޮންމެ ޢާއިލާއަކީ ރަނގަޅު ޢާއިލާއަކަށް ވެއްޖެ ކަމުގަ ނަމަ، މުޖުތަމަޢު އޮންނާނީ އިޞްލާޙީ މުޖުތަމަޢެއްގެ ގޮތުގަ. އެހެން އަޅުގަނޑުމެން ޒިންމާގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ފުރަތަމަ އަޅުގަނޑުމެންގެ ޢާއިލާ މީހުންނަށް ވަގުތުދީ އެމީހުން އެކަންކަމާ މާނައަކީ ރަނގަޅު ކުރުވަން، އެމީހުންގެ އަޚްލާޤު ރަނގަޅު ކުރުވަން މަސައްކަތް ކުރަން. އެހެން ފިރިމީހެއްގެ ހައިސިއްޔަތުން އޭނާގެ ޒިންމާއެއް އެއީ އަނބިމީހާޔާ އަޅާލުން، އަނބިމީހާޔަށް ހެޔޮ ނަސޭހަތް ދިނުން، އޭނާ ގޯސް މަގުގަ ވާކަމުގަ ވާނަމަ އިޞްލާޙު ކުރަން މަސައްކަތް ކުރުން، އެމީހުންނަށް ވަގުތު ދިނުން. އަދި ހަމަ އެގޮތަށް ދަރިންނަށް ވެސް. ދަރިން ވެސް އެމީހުންނަށް ވަގުތު ދިނުމާ، އެމީހުންނަށް ރަނގަޅު ކަންކަން މަގު ދެއްކުމާ، މިކަންކަމަކީ އަޅުގަނޑުމެންގެ މަތީގަ އެޅިފަވާ، ކޮނޑުގަ އެޅިފަވާ ޒިންމާއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، "كلكم راع وكلكم مسؤول عن رعيته." ތިޔަބައިމީހުންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކީ އެއީ މަސްއޫލުވެރިއެކޭ، ބެލެހެއްޓުންތެރިއެކޭ، އޭނާގެ ބެލުމުގެ ދަށުގަ ވާ މީހުންނާ ބެހޭގޮތުން ޤިޔާމަތްދުވަހު އޭނާޔާ ސުވާލު ކުރެވޭނެ. ދެން އެފަހުގަ ތަފްސީލު ކުރައްވާ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، "والرجل راع على أهل بيته وهو مسؤول عنهم." ފިރިމީހާޔަކީ އޭނާގެ އަހުލުވެރިންނަށް، މާނައަކީ އަނބިމީހާޔާ އޭނާގެ ދަރިންގެ މައްޗަށްވާ ބެލެހެއްޓުންތެރިއެކޭ، އެމީހުންނާ ބެހޭގޮތުން އޭނާޔާ ސުވާލު ކުރެވޭނެ. އަދި އެފަހު ޙަދީޘް ކުރައްވާ އަންގަވަނީ، "والمرأة راعية على بيت بعلها وولده وهي مسؤولة عنهم." އަނބިމީހާޔަކީ އޭނާގެ ފިރިމީހާގެ ގެޔާ، މާނަ ފިރިމީހާގެ މުދަލާ، އަދި އޭނާގެ ދަރިންގެ މައްޗަށްވާ އަމާނާތްތެރިއެކޭ ނުވަތަ ބެލެހެއްޓުންތެރިއެކޭ، އެ އަންހެން މީހާޔާ އޭނާގެ ދަރިންނާ ނުވަތަ މުދަލާ، ފިރިމީހާގެ މުދަލާ ބެހޭގޮތުން އޭނާޔާ ޤިޔާމަތްދުވަހުގަ ސުވާލު ކުރެވޭނެ. އެހެން އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހެއްގެ ޒިންމާއެއް އަޅުގަނޑުމެންގެ ޢާއިލާތައް އިޞްލާޙު ކުރުމަކީ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، "يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا." އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކާ އަދި ތިޔަބައިމީހުންގެ އަނބިދަރިން ނަރަކައިން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުމެންގެ ތެރޭ ވަރަށް ގިނަ މީހުން ބުނާ ވާހަކަ ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭ ވަރަށް ގިނަ ފިރިހެނުންނަށް ހާއްސަ ގޮތެއްގަ ކުރެވޭ ޝަކުވާއެއް މީ އަޅުގަނޑުމެންނަށް ވަގުތު ނުވާ ވާހަކަ. އަޅުގަނޑުމެންނަށް ވަގުތު ނުވާ ވާހަކަ. ވަޒީފާގެ ގޮތުން ނުވަތަ އަޅުގަނޑުމެން ކުރަންޖެހޭ އެހެނިހެން ވެސް ކަންތައްތަކެއްގެ ސަބަބުން ނުވަތަ ކުޅިވަރާ ނުވަތަ ސިޔާސީ ކަންކަމާ ނުވަތަ މިނޫންވެސް އެކި ކަހަލަ ކަންކަމުގަ އަޅުގަނޑުމެން ބިޒީވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވަގުތު ނުވާ ވާހަކަ މީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް ކުރެވޭ ޝަކުވާއެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ، "خيركم خيركم لأهله." ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހުންނަކީ އެބައިމީހުންގެ އަނބިންނަށް ނުވަތަ އެބައިމީހުންގެ އަހުލުވެރިންނަށް އެންމެ ހެޔޮ މީހާ. އެހެން އަޅުގަނޑުމެން އިސްކުރުމުގަ އަޅުގަނޑުމެން އެންމެ ހެޔޮ މީހުން ކަމުގަ ވާން ބޭނުން އަޅުގަނޑުމެން އެންމެ އިސްކުރަން މިޖެހެނީ އަޅުގަނޑުމެންގެ ޢާއިލާ މީހުން އެހެން އެންމެންގެ މައްޗަށް. ދެން އެފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ، "أنا خيركم لأهلي." ތިމަން ކަލޭގެފާނީމޭ ތިޔަބައިމީހުންގެ ތެރެއިން އެމީހެއްގެ އަހުލުވެރިންނަށް އެންމެ ހެޔޮ މީހަކީ. އެހެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ އެކަލޭގެފާނު. އަޅުގަނޑުމެން ބިޒީ ވާހަކަ މިދައްކަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އިސްލާމީ ދައުލަތުގެ ވެރިޔާ، މުޅި އިސްލާމީ އުއްމަތުގެ ޚިލާފަތަށް ނުވަތަ ޚަލީފާ ކަމާ ހަވާލުވެ ހުރި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދެވަނަ ކަމަކަށް، އެކަލޭގެފާނަކީ އިންސާނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަވާލުކުރައްވާނެ އެންމެ ބޮޑު ޒިންމާ ކަމުގަވާ މީސްތަކުންނާ ހިސާބަށް ރިސާލަތު ފޯރުކޮށްދެވުމުގެ ޒިންމާ އެބޭކަލެއްގެ ކޮނޑުގަ އަޅުއްވާގެން ހުރި ނަބިއްޔަކީ ވެސް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި ހަމަ އެހާ ހިސާބަކުން ނިމުނީކީ ނޫން. ހަނގުރާމަ ކުރައްވާފަ ކަމުގަ ވާނަމަ، އެ ހަނގުރާމައެއްގެ އެންމެ އިސް ޤާއިދެއްގެ ގޮތުގަ ހުންނަވަނީ ވެސް އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ސުވާލަކީ، އަޅުގަނޑުމެން ކުރަން ހުރި ކަންކަމާ އެކަލޭގެފާނުގެ އެ ޒިންމާތަކާ އަޅާ ކިޔާލެވޭނެތޯ ފުރަތަމަ ކަމަކަށް. އެ ހުރިހާ ކަމަކަށް އެކަލޭގެފާނު ހުރިހާ ކަމަކަށް ވަގުތު ދެއްވާ ހާލު، އެއިން އެއްވެސް ކަމަކަށް އެކަލޭގެފާނު ފަރުވާކުޑަ ކުރައްވާފަ ނުވާ ހާލު، އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން 11 އަނބިކަނބަލުން، އެ ހުރިހާ އަނބިކަނބަލުންނަށް ވެސް އެކަލޭގެފާނު ވަގުތު ދެއްވަމުން ގެންދެވި. ޞައްޙަ ޙަދީޘުން ސާބިތު އެކަލޭގެފާނު ހުރިހާ ބޭކަނބަލުންނަށް ވެސް ވަގުތު ދެއްވަމުން ގެންދަވާކަން. އެކަލޭގެފާނުގެ ދަރިކަނބަލުންނަށް ވެސް. އަދި ކީއްކުރާ ކާފަ ދަރިކަލުން ޙަސަންގެފާނާ ޙުސައިންގެފާނު ވެސް އެކަލޭގެފާނު ތަރުބިޔަތު ކުރެއްވި. އެބޭކަލުން ވެސް އެކަލޭގެފާނު ވަގުތު ދެއްވި. އަޅުގަނޑުމެން ޝަކުވާ މިކުރަނީ އަޅުގަނޑުމެންގެ އަނބިންނަށް އެންމެ އަނބަކު ގެންގުޅޭ ހާލުގަ އަޅުގަނޑުމެންނަށް ޝަކުވާ ކުރެވެނީ އަޅުގަނޑުމެންގެ އަނބިންނަށް ވަގުތު ނުދޭ ވާހަކަ، އަޅުގަނޑުމެންގެ ޢާއިލާއަށް ވަގުތު ނުދެވޭ ވާހަކަ. ސުވާލަކީ އަޅުގަނޑުމެންގެ ޢުޛުރު ޤަބޫލު ކުރެވޭނެތޯ ސުވާލަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ މެދުގަ ވިސްނާލަން. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަވެސް ރަނގަޅު ޢުޛުރެއްތޯ މި ދެއްކެނީ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، "بل الإنسان على نفسه بصيرة ولو ألقى معاذيره." އޭނަ ކިތަންމެ ގިނަ ޢުޛުރުތަކެއް ހުށަހެޅި ކަމުގަވެސް އޭނާގެ އަމިއްލަ ނަފްސު ފުދޭނެ އޭނާގެ މައްޗަށް ވާ ހެއްކެއް ކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ފުރަތަމަ ތެދުވެރިވާ ހިނގާ. ބިޒީގެ ވާހަކަ ދައްކާއިރުގަ އަސްލު ބިޒީ ވުމަކީ ހަގީގަތުގަ އެއްވެސް މީހަކީ ބިޒީ މީހެއް ނޫން. ބިޒީ ވުމަކީ އަޅުގަނޑުމެންގެ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން އެ އަތުރާލާ ތަރުތީބުގަ ޖެހޭ މައްސަލައެއް. އަޅުގަނޑުމެންނަށް އާއިލާ މީހުންނަށް ވަރަށް އެހެން ކަންކަން މުހިއްމުވާ ކަމުގަ ވާނަމަ މާނައަކީ އާއިލާއަށް ވަގުތު ދޭން އަޅުގަނޑުމެން ބިޒީ ވާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އަންހެން ބޭކަނބަލުން ވެސް. އަންހެން ބޭކަނބަލުން ހަގީގަތުގައި އިސްލާމް ދީނުގަ އަންހެނުންނަށް ހަވާލު ކުރެފައި އެންމެ ބޮޑު އެއް ޒިންމާއަކީ ދަރިން ތަރުބިޔަތު ކުރުން. އެހެން ވެގެން އަންހެނުންނަށް ވެރިކަން ވެސް ކުރުން އިސްލާމް ދީނުގަ މަނާ ކުރައްވާ، އަންހެނުންނަށް މަސައްކަތް ކުރުމާ، ޚަރަދު ކުރުމާ، މިކަންކަމުގެ ޒިންމާ އަންހެނުންގެ ބޮލުގަ އަޅުވާފަ ނުވާ އެންމެ ބޮޑު ސަބަބަކީ ވެސް އެކަނބަލުންގެ މި ދަރިންނަށް ތަރުބިޔަތު ކުރުމަށްޓަކާ ނުވަތަ ދަރިންނަށް ވަގުތު ދިނުމަށްޓަކާ އެކަނބަލުން ހުސްކުރުން. އެހެންވެގެން ކީރިތި ޤުރުއާނުގަ އެކަނބަލުންނަށް ގޭގަ ޤަރާރުވެ ތިބުމަށް ބާރު އަޅުވާފަ ވަނީ. އޭގެ މާނައީ ކޮންމެ ވަޒީފާ އަދާ ނުކުރާށެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންނަމަވެސް އެކަނބަލުންނަށް ބާރު އެޅިފަ ވަނީ އިސްލާމް ދީނުގަ ބޮޑަށް ތަރުބިޔަތަށް އަހައްމިޔަތުކަން ދިނުމަށޭ. އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް ވާ ކަމެއް އަޅުގަނޑުމެންގެ އަންހެން ބޭކަނބަލުންނަށް ވެސް އެބަ ވަޒީފާ އެބަ މުހިއްމުވޭ. ނޫނިއްޔާ ބައެއް ފަހަރަށް ޑްރާމާތަކާ، ސީރީޒްތަކާ މިކަހަލަ އެއްޗެހި އަޅުގަނޑުމެން އެބަ މުހިއްމުވޭ އަޅުގަނޑުމެންގެ ދަރިންނަށް ވުރެ ބޮޑަށް. އެހެންވެ ދެން އަޅުގަނޑުމެން ކިހިނެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އިސްލާހު ވާނީ؟ މީގެ ކުރީގަ އިސްލާމީ އުއްމަތުގަ އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތުގެ ރަންޒަމާން ކަމުގަ އަޅުގަނޑުމެން ބުނަމުންދިޔަ ޒަމާނުގަ އޭރު އުފެދުނު ބޭބޭކަލުން އެއީ އިމާމް އަޙްމަދު ބުން ޙަންބަލް ރަޙިމަހުﷲ ހަމައިން އިމާމް ޝާފިޢީގެފާނުގެ، އިމާމް ޝާފިޢީގެފާނު ފަދަ ބޭބޭކަލުން، އޭގެ ފަހުގަ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ފަދަ ބޭބޭކަލުން. މި ޒަމާންތަކަކީ ބޮޑެތި އުއްމަތުގެ ޢިލްމުވެރިން އުފެދުނު ޒަމާންތަކެއް. އެ ޒަމާންތަކަކީ އެ ޒަމާނުގަ ބޮޑެތި މި ޤާއިދު ލީޑަރުން، ޚަލީފާއިން އުފެދުނު ޒަމާނެއް. އެކަމު ސުވާލަކީ އެ ޚަލީފާއިން، އެ ޢިލްމުވެރިން އުފެއްދީ ކޮން ބައެއް ހެއްޔޭ؟ އެ އުފެއްދި ބަޔަކީ އަންހެން ބޭކަނބަލުން. އިމާމް އަޙްމަދު ބުން ޙަންބަލް ރަޙިމަހުﷲގެ ތުއްޕުޅުއިރުގަ އެކަލޭގެފާނުގެ ބަފާކަލުން އަވަހާރަވެވަޑައިގެންނެވި. އެކަލޭގެފާނު ޢިލްމުވެރިކަން ހައްދަވާ ދެއްވީ އެކަލޭގެފާނުގެ މަންމާފުޅު. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ ވެސް ބައްޕަ ނެތް ބޭކަލުން، އެކަލޭގެފާނުގެ ބައްޕާފުޅު އަވަހާރަވެވަޑައިގެން އެކަލޭގެފާނު ތަރުބިޔަތު ކުރެއްވީ އެކަލޭގެފާނުގެ މަންމާފުޅު. އެގޮތަށް ކިތައް ކިތައް ބޭކަނބަލުންތޯ އަޅުގަނޑުމެންގެ އުއްމަތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލާނެ ގޮތަށް. އެ ހުރިހާ އޭގެ ގިނަ ބޭކަލުން ތަރުބިޔަތު ކުރެއްވީ އެ ބޭކަލުންގެ މައިންގެ އުނގުން، އެ މައިންނޭ އެ މީހުންނަށް ހަދާދިން ބައެކޭ. މިއަދު އަޅުގަނޑުމެން އެ ޒިންމާ ދޫކޮށްލާފަ އެހެން ކަންކަމެއް އެއީ އަޅުގަނޑުމެން މާ އަހައްމިޔަތުކަން ދޭ ކަމެއް ކަމުގަ ހެދުމުގެ ނަތީޖާއެއް މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުން ފެންނަމުން މިދަނީ. ރަޙުމާ ކުލުނާ ލޯބިދީ ދަރިއަކު ހާނަން ފަސް ނުދީ. ހެވިއްޖެ. އޭ، ކިހިނެއްވީ؟ އޭ، ލަސްކޮށްލާ، އޭ، އޭ. އޭ، އޭ، ލަސްކޮށް، އަސްލު ސޮރީ. ސޮރީ، ސޮރީ. މި ޕޮއިންޓަށް ތޯ؟ ވާހަކަ ޖަވާބު ދޭ ގަޑީގަ މިތަނުން އަސްލު ޖަވާބު ދޭ.